나, 최세수는 그대의 박신혜를 제 아내로 맞이하여 기쁠 때나 슬플 때나 부활 때나 가난할 때나 건강할 때나 병들 때나 그대를 사랑하며 아끼고 제 아내로 맞이할 것을 사랑하는 하나님과 제 가족과 성도들 앞에서 서약합니다 나, 박신혜는 그대 최태준을 저의 남편으로 맞아 기쁠 때나 슬플 때나 부활 때나 가난할 때나 건강할 때나 병들 때나 그대를 아끼고 사랑할 것을 하나님과 가족들과 성도들 앞에서 서약합니다 아멘 잘 되었어요